네. 갈치는 일단 좋아 보이는데, 살만 떠서 쓰실 생각인가 봐요? 그지, 가시는 다 뺀다는 거니까. 이야, 완전 깔끔하게 들어있어. 네. 그렇죠. 갈치에 가시가 또 없어야 되고. 발라먹기 참 귀찮은 생선이거든요. 갈치를, 근데 갈치 두께가 이게 사실은 조려지기 쉽지 않은 시간인데. 아니, 갈수록 최근호 셰프가 손이 좀 빨라진 것 같아요. 빨라졌어요. 빨라졌습니다. 원래 이 정도는 합니다. 지금. 원래 이 정도는 합니다. 지금. 심지어 듣기까지네요. 그러면서 틀리다 그럽니다. 대답도 잘 안 했었는데. 성장했어요. 적응하셨나봐요. 아, 예. 바꿔다 치네. 요건 합니다. 예. 원래 그